생의 고갯길 저 고갯길 올라가면 눈물나도록 아름다운 풍경이 아득히 펼쳐질 줄 알았는데 가슴이 따뜻한 사람이 반겨주고 갈증나지 않는 샘물이 있는 줄 알았는데 그래서 외롭고 고통스러운 긴 날들을 숨을 헐떡이며 걸어갈 수 있었는데 그러나 야속하게 함께 어깨를 맞대고 걷던 사람들이 저만치 등을 돌리고 걸어가고 있다 가슴이 무너진다 깊은 우물과 고독 속에 자신을 추스르며 용기를 내어 본다 그 아픔이 식기도 전에 또 다른 고갯길이 결국 인생 삶은 수많은 고갯길을 나 홀로 넘은 거라는 것을 알았다 지금껏 험하고 가파른 고갯길 넘어왔는데 두렵지 않다 이것이 내가 걷고 걸어 넘을 인생 고갯길이라며 저는 BIG 보면은 내가 못 Carn two of them 그 아픔이 그냥 보자 거기 올라가구만 혹시, 굿이 Kendra 남 Grey